މިގަޑި ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށް، އާއްމު ރައްޔިތުން ހޭލުންތެރިކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ރައްކާތެރިކަމާއެކު މަގު ހުރަސްކުރުމަށް އާއްމު ރައްޔިތުންނަށް ހަނދާންކޮށްދިނުމުގެ ގޮތުން މާލެ ސަރަހައްދުގަ ހަރަކާތެއް ފުލުހުން ފެށުން. އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީއަށް 75 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ އެމަނިކުފާނަށް އުފަންދުވަހުގެ ތަހުނިޔާ ރައީސް މުޙައްމަދު މުޢިއްޒު ފޮނުވުން. މީޑިއާ ކޮންޓްރޯލް ކުރުމަށް ފާސްކުރި ބިލަކީ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ހިލާފު ބިލެއްކަމަށާ، އެ ބިލް ބާތިލްކުރަން ސުޕްރީމް ކޯޓަށް މައްސަލައެއް ހުށަހަޅާނެ ކަމަށް އިދިކޮޅު އެމްޑީޕީން ބުނުން. މީގެ އިތުރުން މީޑިއާ ރެގިއުލޭޓް ކުރުމަށްޓަކާ މިދިޔަ އަންގާރަދުވަހު ރައްޔިތުން މަޖިލީހުން ފާސްކުރި ބިލުން ހައްލެއް ނުލިބޭތީ އެ ބިލް ތަސްދީގު ނުކުރައްވަން ނޫސްވެރިންގެ ޖަމިއްޔާއިން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ކިބައިން އެދުނު ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.